อ้สู้ อยู่ได้บ่ อยู่แล้ว ฮะ อยู่ได้บ่นี่ อยู่ไว้ ไอห้องน้ำได้บ่นี่ โอ้ย น้องเอ้ย ไฟ ไฟก่อน กองตุ้มกองหางบ่ได้มีบ่ประตู จักเกี่ยวอะ เปิด แต่เก่ามี เปิด ยันมันลุกเลย ยัน เปิด แห่ไฟพี่น้องเนาะ มื้อนี้มาแห่ไฟเนาะ บ้านน้องสายฝน เป็นบั้งไฟทางหลักผู้ใหญ่เพิ่นเนาะ ทางเอเจ็ดเพิ่นเนาะ ไปบูชาบั้งไฟนี่เนาะ พี่น้องเนาะ ก็ถือว่าบูชาบั้งไฟบั้งหนึ่ง 500,000 กีบพี่น้องเนาะ ก็ถือว่าขอให้เพิ่นขึ้นสูงๆ เด้อพี่น้องเด้อเนาะ เบิ่ง เป็นหยังบาดนี้พี่น้องเอ้ย ใส่มาอยู่ดีๆ ก็เสียบ เปิดใช้งานปกติ มาเสียไป ตอนแรกน่ะเสียข้างหนึ่ง ยังตัวหนึ่งพี่น้องเนาะ มามื้อนี้ใส่บ่ได้เบิดเลย ก็ถือว่าไม้ตัวนี้ก็เป็นทั้งแม่แก้วกับพ่อสุขสวรรค์เพิ่นซื้อให้พี่น้องเนาะ บ่เคยก็ใส่บ่ได้พี่น้อง เสียหลายเด้ สรุปแล้วตอนนี้คือบ่ได้ใส่ไม้หยังเลยพี่น้องเนาะ เอา ถือว่าเฮาก็อยู่เพิ่นก็เป็นเองหั้นนะพี่น้องเนาะ เฮาก็บ่ได้ไปเฮ็ดไปตกมันตรงนี้เนาะ กราบสบายดี สบายดีพ่อแม่พี่น้อง ซีเบิดสุขุสุคนเนาะ เบิดทุกท่าน บ่ว่าสิอยู่ทางใกล้ทางไกลพี่น้องเนาะ ฝั่งลาวฝั่งไทยหรือทางต่างประเทศเนาะ ก็ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ยเนาะ เอา พบพ้อกับช่องบ่าวบุญเผยมื้อนี้ก็มาพร้อมครึ้มฟ้าครึ้มฝนพี่น้องเอ้ย จักว่าฝนสิตกบ่จักนี่เนาะ แต่เช้านี่ก็เดินทางเข้ามาฮอดบ้านประตูโจยนะ เป็นบางหม่องบางพื้นที่พี่น้องเนาะ ที่ว่าฝนก็เริ่มแบบตกเป็นบางหม่องบางบ่อนหั้นนะพี่น้องเนาะ เพราะว่ามื้อนี้น่ะเปอร์เซ็นต์ฝนน่ะ 100 พุ้นเด้พี่น้องเนาะ 100 เปอร์เซ็นต์ เอา ก็ถือว่ามาฮอดเฮือนซานของทางน้องสายฝนแล้วก็ประตูโจยแล้วพี่น้องเนาะ เพราะว่ามื้อนี้เอาขึ้นมาก็เพราะว่าทางบ้านเพิ่นน่ะมีงานบุญบั้งไฟพี่น้องเนาะ เมื่อวานนี้บ่ได้ขึ้นมา เมื่อวานนี้พี่น้องเอ้ย เมื่อคืนนี้ก็พากันติดตามข่าวพี่น้องเนาะ แต่วานนี่แหละพี่น้องเนาะ ที่ว่าทางพี่น้องฝั่งไทยเนาะ ที่ฝั่งไทยหรือว่าทางต่างประเทศ หรือว่าลาวเฮาคือกันพี่น้องเนาะ เพิ่นก็ประสบภัยเนาะ หรือว่าเหตุการณ์แผ่นดินไหวหั้นแหละพี่น้องเนาะ เอา ก็ถือว่าทางบ่าวเผยก็ โอ้ เป็นห่วงพี่น้องเนาะ ทั้งคนไทยคนลาวหรือว่าทางต่างประเทศเนาะ เพิ่นก็บ่จักความสิเว้าหั้นนะพี่น้องเนาะ เพราะว่ามันเกิดแบบธรรมชาติพี่น้องเนาะ ถือว่าครั้งนี้นะเป็นครั้งที่ว่ารุนแรงหรือว่าครั้งใหญ่ที่สุดนะพี่น้องเนาะ แผ่นดินไหว ตึกแถวในกรุงเทพฯ เนาะ หรือว่าแถวหม่องที่ว่าทางบ่าวเผยเคยไปเฮ็ดงานอยู่พี่น้องเนาะ แถวสวนจตุจักร หรือว่าทางเพลินจิตเนาะ แถวลุมพินีเนาะ หรือว่าทางประตูน้ำพี่น้องเนาะ ทางบ่าวเผยไปมาแล้วพี่น้องเนาะ เฮ็ดงานร้านอาหารแถวนั้นเนาะพี่น้องเนาะ แล้วก็แถวประชาอุทกอุทิศเนาะ บางบอน เซบางศอกบางแสน ไปมาแล้วพี่น้องเอ้ยเนาะ เอา ก็ถือว่าเป็นกำลังใจเนาะ ให้กับผู้ประสบอุทกภัยเนาะ แผ่นดินไหวในครั้งนี้ ก็ขอให้ตลอดปลอดภัยเด้อ ทั้งพี่น้อง FC ฝั่งไทย หรือว่าฝั่งลาวเฮาเนาะ ทางเหนือพุ้นแหละพี่น้องเนาะ เพิ่นก็ แต่ก็บ่เป็นหยังเนาะ ทางลาวเฮาก็เล็กน้อยพี่น้องเอ้ยเนาะ เอา หรือว่าทางต่างประเทศ หรือว่าประเทศเมียนมา เพิ่นก็ โอ้ย พี่น้องเอ้ย ฮ้องไห้สนั่นเมืองเนาะ ถือว่าทางไทยเฮาก็ถือว่าทางกรุงเทพฯ น่ะก็ โอ้ย พี่น้องเอ้ยเนาะ มีผู้เสียชีวิตน่ะก็จักคนแหละพี่น้อง ตอนนี้เพิ่นก็ยังค้นหาอยู่ ทางบ่าวเผยก็ติดตามเบิ่งอยู่พี่น้องเนาะ เป็นกำลังใจให้เพิ่นอยู่รอดปลอดภัยเด้อพี่น้องเนาะ เอา ถือว่ายังบ่ทันได้เห็นการคึกคื้นแนวใดพี่น้องเนาะ บุญบั้งฟืนบั้งไฟ แต่ว่าเพิ่นก็เริ่มหลั่งไปพุ้นแหละ อยู่วัดพุ้นแหละพี่น้องเนาะ เนาะ เดี๋ยวทางบ่าวเผยมื้อนี้ก็สิถ่ายคลิปให้พ่อแม่พี่น้องได้เบิ่งได้ชมนำกันเด้อ สำหรับ ในงานบุญบั้งไฟบ้านพ่อตู้โจยเนาะ แล้วก็สิคือกันกับเทศกาลบุญบั้งไฟบ้านเฮาบ่ บ้านเพิ่นกับบ้านเฮามันสิเป็นจั่งใดพี่น้องเนาะ ก็สิเป็นแบบบ้านนอกบ้านหยังเฮานี่แหละพี่น้องเนาะ ว่าบ่ได้ยินเสียงกลองตุ้มเสียงสะไนยังบ่ได้ยินได้พี่น้องเนาะ ติดตามเบิ่งนำกันพี่น้องเนาะ เมื่อวานนี้บ่ได้มา เมื่อวานนี้เนาะพี่น้องเนาะ เพราะว่าทางสาวบุญเพิ่นมาเห็นอยู่ เพิ่นมา วันนี้เพิ่นพากันจนขึ้นใส่โครงไม้แล้วพี่น้องเอ้ย ถือว่าไวอยู่เนาะ คงเทคาน ดินดอนเพิ่นก็เอาเข้าแล้ว แล้วบอกให้นี่ใดเนาะ นี่ก็ยังบ่ทันได้ฮู้ได้เห็นเนาะพี่น้องเนาะ สิเงียบเอ้าๆ เด้อพี่น้องเด้อนี่เนาะ คือว่าแหละ ย่านฝนตกอยู่ช่วงประมาณบ่ายโมงเนาะ หรือว่า 11 โมงนี่แหละพี่น้องเอ้ย เอาเป็นกำลังแฮงใจให้ทางพี่น้องเอฟซีฝั่งไทยเด้อเนาะ อยู่ทางต่างประเทศก็ดีพี่น้องเนาะ ขอให้ตลอดปลอดภัยเบิดสู่ผู้สู่คน ทั้งคนลาวคนไทยหรือว่าต่างประเทศเนาะ ติดตามเบิ่งนำกันพี่น้องเนาะ ไปทักทายสบายดีกับทางพ่อตู้โจยทั้งสาวฝนก่อนเด้อพี่น้องเนาะ ถามว่าสงัดแบบนี้ก็บ่ใส่ไมค์ก็ได้อยู่พี่น้องเนาะ แต่ว่าเวลาตอนเฮามันลมหั้นแหละพี่น้องเนาะ ถือว่าทางบ่าวเผยก็ใส่มาจน โอ้ ถือว่าลนได้พี่น้องเนาะ อยู่เพิ่นก็ไปเองหั้นนะพี่น้องเนาะ บ่ฮู้ว่ามันเป็นหยัง ทางบ่าวเผยก็ไมค์ทางบ่าวเผย โอ้ย เนาะ ก็ถือว่าเพิ่นเอาเข้าจนจะได้ครึ่งหนึ่งได้เนาะ ขี้ดินนี่เนาะ แต่ว่ายังบ่เต็มห้องหนึ่งพี่น้องเนาะ เดี๋ยวเพิ่นพักบุญบ่คือนี่ได้อหย่างนี้เนาะ บ่ได้ขึ้นมาเมื่อวานนี่ เป็นจั่งใด โอ้ แห้งแล้วบัดนี้เนาะ คักๆ แบบนี้มันก็สะอาดเลยเนาะ โอ้ แสดงว่าเพิ่นเทใหม่เด้นี่เนาะ โอ้ เพิ่นเทใหม่พี่น้องเนาะ เพราะจั่งมันกระไดทางพุ้นน่ะ แบบนี้ก็คือแหละแบบนี้ อันนี้เฮ็ดค่อยอะพี่ มันก็ไหล มันก็เปื้อนเทเนาะ คักแหละ คักแหละ ในเรื่อง ในเรื่อง โอ้ เพิ่นก็เงียบ เงียบนี่เนาะ ฮะ บั้งไฟไผมาเหียบาดนี่ โอ้ บั้งไฟเหียบ่นี่ ย่านแม่นอยู่เด้อนี่ ตู้ประตูน้องสายฝนบ่ โอ้ เบิ่งพี่น้องเอ้ยเนาะ ครับ ไปจูดก่อนนะ เฮ้ย สู้ จูดได้บ่ จูดแล้ว ฮะ จูดได้บ่นี่ จูดไว้ อายห้องน้ำได้บ่นี่ โอ้ย น้องเอ้ย ไฟ ไฟก่อน กองตุ้มกองหางบ่ได้มีบ่ประตู จักเกี่ยวอะ เปิด แต่เก่ามี เปิด ยันมันลุกไปเลยอยาก เปิด แห่ไฟพี่น้องเนาะ มื้อนี้มาแห่ไฟเนาะ บ้านน้องสายฝน เป็นบั้งไฟทางหลักผู้ใหญ่เพิ่นเนาะ ทางเอเซเพิ่นเนาะ ไปบูชาบั้งไฟนี่เนาะพี่น้องเนาะ ก็ถือว่าบูชาบั้งไฟบั้งหนึ่ง 500,000 กีบพี่น้องเนาะ ก็ถือว่าขอให้เพิ่นขึ้นสูงๆ เด้อพี่น้องเด้อเนาะ สูงส่งพี่น้องเนาะ ให้เพิ่นขึ้นสูงส่ง ขึ้นงาม ราบรื่นไปด้วยดีเนาะ รายการเฮ็ดงานก็ขอให้ราบรื่นสูงส่งคือบั้งไฟนี่แหละพี่น้องเนาะ ทางแม่เพชรเพิ่นอยู่พุ้นเนาะ โดย สุดยอด สุดปลายฟ้าพุ้นแหละพี่น้องเนาะ ให้คือสุดยอดเลย สุดยอดเลย ดีใจเนาะพี่น้องเนาะ ขอบคุณ ขอบคุณเด้อทางแม่เพชรเนาะ ที่ว่ามี หรือว่าบูชาบั้งไฟมาให้ทางลูกๆ เนาะ ให้ไปม่วนไปซื่นไปแข่งเพิ่นพี่น้องเนาะ หลังจากว่า คือบั้งฟืนบั้งไฟแล้วก็สิบ่ได้อยู่แบบเบิ่งในตอนแลงดอกพี่น้องเนาะ ก็สิได้พากันกลับ เพราะว่าทางพระอาจารย์เพิ่นมาแต่ฝั่งไทยเนาะ เพิ่นสิพาพุ้นแหละพี่น้องขึ้นไปทางแขวงคำม่วนเนาะ นากายพุ้นแหละ บ่ฮู้ว่าไปครั้งนี้ก็สิได้เข้าถ้ำบ่เนาะ มีจั่งใดก็แล้วทางพระอาจารย์เพิ่นสิพาไปพี่น้องเนาะ เอา ถ้าว่านั่นก็ติดตามเบิ่งนำกันต่อไปเด้อ พ่อแม่พี่น้อง FC เนาะ จากเมือกับมื้ออื่นพากันไปเลยแหละพี่น้องเอ้ยเนาะ เอา ติดตามเป็นกำลังใจให้ทางบ่าวเบยนี่เด้อพี่น้องเอ้ย ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้ หรือว่าขอบคุณขอบคุณทั้งผู้หลักผู้ใหญ่หรือว่าทั้งพระอาจารย์เนาะ ที่ว่าได้พาไปหั่นเห็นหลายหม่องหลายบ่อนเนาะ เอามาลุ้นกันพี่น้องเอ้ยเนาะ เบิ่งบรรยากาศนำกันว่าสิม่วนซื่นส่ำใดมื้อนี้ ฝนก็คือสิตกอยู่เนาะประตู โดย โธ่ สบายดีเด้อ โอ้ เสียงจักจั่นฮ้องละบัดนี่ สบายดี สบายดีพี่น้อง ข่อยเอาบั้งไฟเจ้าไปจูดได้กิน โอ้ ได้ เอา ข่อยสิเฮ็ดห่างให้ อ๋อ ฮะ แต่ว่า อ๋อ เดี๋ยวฝนสิบ่ตกเลย บ่ คือว่าแล้วจูดบ่ได้แล้ว มันมีใส่เด้ ต้องใส่อยู่ ใส่เนาะ เออ ใส่อยู่นำเพิ่นเด้ เออ เพิ่นบ่ได้เอาใส่เฮา คืออยู่เจ้าเนาะ คืออยู่อะ รถ คือเลยว่า คืออยู่ ต้องแบบที่ว่า เจ้าเคยไปแห่บั้งไฟพื้นเพิ่นอยู่บ่ อยู่บ้านเฮา บ่ได้ ฮะ บ่ได้ ครั้งแรกจักนี่ แอวมันอยากกินแพงไงเด้อนะ เอาลองดูฮะ เอาลองได้ แอวไว้เลย แอวไว้เลย เอาลองแอวไว้เลย เอา ปืด ปึ้ง ปืด ปึ้ง ปืด ปึ้ง เอาประตูเออ เอาเลย ปืด ปึ้ง ปืด ปืด ปึ้ง ปืด ปึ้ง ปืด ปึ้ง เสียงสไนด์มาแล้ว คืออยู่ไหนเนาะ โอ้ มันต้องยอดอะไรเนาะ เอา ถ้ามันได้ยินเสียงของตุ้มของสไนด์มันก็ม่วนไปอีกนึงไง มันก็อยากโยกเลยเนาะ อยากโยกเท่าใด นี่เขาบ่มีหยังเด้ นี่บอกแล้วแห่งเซิ่ง เซิ่งบั้งไฟนะว่าอะไรกะ เซิ่งบ่ เซิ่ง เซิ่งบ่ เซิ่งบั้งไฟ เซิ่งบั้งไฟ เซิ่ง เซิ่งนะ แห่บั้งไฟนั่นแหละ อ๋อ งามเนาะบั้งไฟนี่ 500,000 500,000 บ่ แม่น เอาไว้ไว้สิอย่าลืม ฮะ เออ แล้วจังเฮ็ดไทยบ่ได้ประตู ฮะ อย่าลืมไว้ โอ้ย ไม่ยากหรอก ไม่ยากเนาะ กระดาษไทยกับหูแล้ว โอ้ เสียงจักจั่นฮ้องเลย คลิปลงก่อนเด้อ คลิปลงบ่ โอ้ ประตูอนามัยคักเนาะ เดินนี่เนาะ มีแต่ห้อยขาดประตูได้นี่ โอ้ เจ้าพุดแล้วก็พอขาด เฮ้ย บ่ได้ลงไปวัดไปว่าบ่ ขึ้นมาพุ้นแหละ ขึ้นมาแล้ว โดย เออ ขึ้นมาแล้ว จังหวะอยู่ลงไปอีกได้เนาะ โดย ฮอดเวลาเพิ่น วานนี้ก็หมดมื้อลีนเขาว่าอยู่ วานนี้เบิดมื้อเลย เออ จักจับ จักจับปี อ๋อ ลงเบิดทั้ง เบิดทั้งกีตาร์ เบิดทั้งพิณ เบิดทั้งอันนาทีชอ โดย อ๋อ มันบ่หาไปบ่น่ะ เออ ไปแล้ว ตะพี ตะพี ตะพาย ตะพี เออ ตะพีก็ ทางนี้ เบื้องนี้ก็พายกีตาร์ เบื้องนี้ก็พายพิณ โดย บัดนี้ก็ถือสี ยัน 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 น่ะบ่ เออ คือเงียบแท้มื้อนี้ประตู จักอยู่ว่ายังไม่ได้ เออ ยังรวมเลย ยังรวม บ่ เต็มอยู่ เออ เอ้า คือฝนสิตกแท้เนาะ อ๋อ เพิ่นขึ้นไม้เรียบร้อยติประตู โดย ดินคือใส่หน่อยแท้ ดินเพิ่นเบิดยาซั่นบ่ เออ เพิ่นยังเฮ็ดอยู่นะ มัน บ่ ขี้ดินน่ะนะ เออ บ่มีบ่อนเอานี่ บ่มีบ่อนเอา เพิ่นบ่ให้นั่นหั่น เออ คันรถมา รถจกมาบางที ไปเลาะเบิ่งในพุ้นไป เออ เพิ่นเฮ็ดวานนี่น่ะ เพิ่น ถอดมาแล้ว ใส่ไม้นี่ก็เทคานเนาะประตู โดย เทคานเทิงเนาะ โดย เออ มื้อนี้สร้างพักดินบุญมื้อนี้ โดย เด้ดินก็ถือว่าเข้าได้หลายเติบแล้วนี่เนาะ โดย เออ จนเต็มห้องแล้วนี่ โอ้ ทางบ่าวพรเพิ่นหาก็มาฮอด ยังไม่รู้ เออ ยังคาน โอ้ คานนี่บ่ดุดบ่ คานนี่คือนั่นแท้นี่เด้ โอ้ เพิ่นบ่สมบูรณ์ บ่จะค่อยได้ปานใดเนาะ พาป้าเอาไม้ออกสิบ่ลงบ่นี่ เรียกว่าให้เลย เออ คุณว่าคานนั่นกับรถไถตามมันยังหักนะ เนาะ คนเหยียบ ฮะ คนเหยียบ เจ้าของเองเหยียบ บ่แม่นรถไถนะ อ้าว คือว่าคนเหยียบ เจ้าของเองเอาเชือกที่พุ่นดึงมาก็ขึ้นง่อยเด้ เขาบ่มีไม้ค้ำ ก็เลยลงหั้นเลย สรุปแล้วนั่น เออ คานหักนั่นบ่แม่นรถไถตำ บ่แม่น คนเหยียบ คนเหยียบ โอ้ เจ้าของเองให้เหยียบ สร้าง สร้างเองเหยียบ โดยหมู่ แล้วบัดนี้ว่ารถไถตำบัดนี้ เออ ไปเว้าซั่นแล้วมันสิหายว่ะ โอ้ มันจะเอา เออ เว้าจังซี่ เว้าจังเขา บ่ได้ตำ ตัวไปเหยียบเอาว่า เออ ออกมาเว้า เออ ว่าความจริงแล้วนะ เนาะ เฮาเหยียบก็ว่าเฮาเหยียบ เออ เฮาก็เฮ็ดใหม่ได้ บ่เป็นหยังดอก ประตูหายเข้า เข้าบ่ได้ เขาว่า เขาเฮ็ดให้เฮาดีอยู่เนาะ เป็นหยัง เฮ็ดใหม่ เริ่มแล้วพี่น้องก็ เอฟซีก็ถามมาหลายเนาะว่าเฮือนทางน้องสายฝนหรือประตู คือบ่มีประตูดังว่าซั่นเนาะ ถ้าเฮาสิเฮ็ดประตูนี่ก็คันห้องนี้มันก็สิแคบพี่น้องเอ้ย โดย เฮาก็เลยเฮ็ดแบบว่าห้องนอนเบิดสองซะ เนาะ แล้วก็เที่ยงออกไปทางพี้นี่ เพราะไหลเฮาสิเฮ็ดอยู่พี้ โดย ย่างโค้งออกพุ้น และช่วงนี้ไปช่วง คันนี้ เขานี้ เขาว่าให้ห้องแซกอีกหนึ่งอยู่พี้ น้องสายฝนอยู่พี้ ห้องนี้ ตู้ห้องหนึ่ง โดย หรือว่าประตูอยากนอนพุ้นก็ได้ เป็นหยัง โดย บ่ยากเนาะประตูเนาะ โดย บ่ยากแล้วพอ ก็แล้ว เลยมาให้บอก ว่า โอ้ มันเขินเด้ มันเขิน ของเขาบ่ได้เอาลงเด้ พอบอกว่ามันจะว่าลงได้ ลงได้ เขาบ่ลงแจบ เอาลงแจบ เขาตอกใส่ก็แล้วแหละ มันสิลง มันทั้งมา มันสิไปรอดนะ บ่จำเป็นต้องขึ้นสูงเนาะประตู โดย ตอกไม้ได้ใช่บ่ได้ เฮาบัดเฮานั่นก็ตอกไม้นี่อยู่ เอาสังกะสีได้เสียบ ตอกสังกะสีเสียบใส่ก็ได้ เอาบ่ได้ ไม่มาให้ไปเก็บเข้ามา เพิ่นว่า เอฟซี เพิ่นว่า โอ้ย เข้ามาแล้วมัน โอ้ ย มันมาหั้นมานี่อยู่ เข้าครัวเข้าหยัง โอ้ย สกปรกเนาะ อีกอย่างก็มันบ่แม่นของเฮา แม่น โดย บ่แม่นของเฮาแล้ววะ บ่ หมา หมู บ่แม่น ไก่ ไก่บ่แม่น พอไปจะโต มาอยู่พี้ตลอด เพราะว่ามันกินเลย กินได้ กินได้หยังนำหั้นแหละ นั่นแหละพอจะ เลยมาบัดนี้ เฮ็ดเฮือนแล้ว พอสิหาคอไก่มาเลี้ยงเนาะ หลังได้ละ เอาเนาะมื้อนี้เนาะ เอา ติดตามเบิ่งนำกันพี่น้องเนาะ ผู้เพิ่นขึ้นไปได้สองเส้นแล้ว พาขึ้นบ้านนี่ได้เนาะ มีไผมาแหน่วานมา หมดหมู่เขาแล้ว บ่ไผมาหาแหน่วานนี่ บ่มีไผ ฮะ บ่มีไผวาน เอ้า ไผมาหาแหน่วานนี่ อันนี้ฮะ ยังไม่ไผ บ่มีไผมา บ่ นั่น มาหาประตูบ้านนี่ บ่มีไผมาหาบ่วานนี่ บ่ บ่เห็น บ่มีไผเลย บ่ คือสาวบุญมาอยู่วานนี่ ลืมแล้ว สาวบุญนั่นแหละ โอ้ย เพิ่นได้หยังมาให้วานนี่ จักว่าพ่อก็จอดรถจักรแล้วก็ขอเพิ่นว่า รู้เรื่องว่าพ่อไปวัดไปแล้วว่ะ ประตูบ่ได้อยู่บ่ โดย เพิ่นมาแล้วประตูไปวัด บ่ เพิ่นมา เพิ่นอยู่นี่ พ่อมาแต่พุ่น ไปเอาแม่มอยู่พุ่น เพิ่นเห็นเพิ่นอยู่ในนี่ เพิ่นบ่ แล้วขอเพิ่นว่า ขอเพิ่นเลยว่า พ่อลงวัดไปแล้วลูกเด้อ โดยว่ะ กลับมาแล้วเพิ่นไป อ๋อ ยังอะนะ เหนื่อยแล้ว แบกยังอะ กกจุมพ่อบ่น่ะ ฮะ เดี๋ยวหญ้าให้ควาย โอ้ เพิ่นเอาหญ้ามาให้ควายเพิ่นพี่น้องเนาะ อ๋อ หญ้าเอากกจุมพ่อเนาะ เพิ่นกินกกจุมพ่อเพิ่นกะเนาะ ไปประตูเข้าห้องมื้อเฮาแดดไป มาอัปเดตเบิ่งเฮือนประตูเพิ่นเนาะเนาะ แล้วก็สิพากันลงไปถ่ายบรรยากาศอยู่ในงานบุญบั้งไฟพุ้นแหละพี่น้องเอ้ย พอดีบั้งไฟเฮาก็มีอยู่แล้วบั้งหนึ่งนี่เนาะ เอาติดตามเบิ่งนำกันพี่น้องว่าสิเป็นจั่งใดในงาน บรรยากาศในงานบุญเนาะ ทางน้องสายฝนนึ่งข้าวสุกแล้วบ่ ฮะ ไปทางไหน ที่ว่านึ่งข้าวตอนน่ะสุกแล้วบ่ เอาสุกแล้วก็เป็นหยัง ยังประตูรถมาแท้น่ะ ฮะ มาส่งหยังน่ะ มาส่งเสาให้ประตูอีกบ่ ว้าย มีคนเฮ็ดเฮือนให้ประตูอีกหลังหนึ่งบ่ ฮะ คือบ่ได้สั่ง อะไร หรือว่าไปทีมงานอื่นว่าเพิ่นสั่งมาให้บ่จัก หาเบิ่งอยู่ประตู เพิ่นหาเดียวเนี่ยฮะ เบิ่งหน่อยแม่ แต่ว่าเพิ่นสิมาให้ เพิ่นถามทางให้เบิ่งอยู่ เพิ่นเสาให้เฮือนให้ประตูอยู่บ่จัก ฮ่าน โทรศัพท์โทรหาแล้ว แม่นละบาดนี่ ยันแม่นอยู่ ไผจักไผมาบาดนี่ โอ้ จักรถจักเรือ ประตูเราย่างไปเบิ่งอยู่พี่น้องกันเนาะ มีเสาสิเหรอ มื้อนี้ก็ถือว่ามันบ่มีหยังหลายพี่น้องเนาะ อัปเดตเบิ่งเนาะ เฮือนของน้องสายฝน ปลูกบักนาวเพิ่นก็ หาถ่าย ยังอยู่สองสามหมากคือเก่า โอ้ ใหญ่ขึ้น ใหญ่ขึ้นเนาะ บักหุ่งติดแล้ว ต้นมะกรูดนั่นบ่ยังพี่น้องเอ้ย ผู้ข้างหลังก็บั้งไฟไปเลย ผู้รถหนึ่งนะ อันนี้ บั้งหนึ่ง ถือว่ามื้ออื่น มื้อฮื้อ มื้อหนึ่ง ภายในสามมื้อเนาะพี่น้องเนาะ ทางบ่าวแสนว่าให้หยุดเฮ็ดซะก่อนเนาะ เพราะว่าทางเฮาก็สิบ่ได้ขึ้นมาภายในสองสามมื้อพี่น้องเอ้ยเนาะ สิไปทางคำม่วนก่อนเนาะ เพราะว่าทางพระอาจารย์เพิ่นมาแต่ฝั่งไทยเนาะ แล้วก็ว่าไปนำเพิ่นแหละพี่น้องเอ้ยเนาะ คือเก่าพี่น้องเอ้ย มื้ออื่นพากันไปพี่น้องเนาะ เอาติดตามเบิ่งนำกันเด้อพี่น้องเอ้ย ฝนสิตกพี่น้องเนาะ ยายตู้เพิ่นมายังน่ะ เออ หันบ่ คือว่ามาส่งให้ประตูอีกนะ โอ้ เฮ็ดเฮือนให้ประตูอีกบ่วะ แต่เขาโทรมา เขาบ้านให้ไปลงวัดแหละ โอเค บ่เป็นหยัง เพิ่นให้ลงก็ลงประตู เอาให้ลง เอากีตาร์ลง เออ เอากีตาร์ลง เออ ไปซะ ไปดิ ขอจะลงก่อนเด้อลูกเด้อ เออ ลงก่อน โทรไปหา ลง เออ ตาลงพูด สวัสดีเด้อ ทางบ่าวพร ม่วนเด้อ มาเช้ามื้อนี้เนาะ สิไปไทย ว่านี่เจ้าบ่ได้ขึ้น บ่ได้มาปะ มาคือกัน เพิ่นกำลังลัดมาดังเลย มาบางคุย แน่ อ๋อ เพิ่นว่าสิเฮ็ดตู้เป็นหยังมื้อนี้ สิทันหรือบ่ มื้อบุญได้มื้อนี้ ก่อนก็ได้ มาดิบุญไปก่อน ไปบ่ลงกับน้องเบยกับน้องสายฝนแล้วลงกี่ตม เนาะ เป็นยังสิมาอยู่หรือวะ เพิ่นก็ว่าสิมาอยู่ มาดินบุญนะเนาะ บุญก่อน มื้อม่วนมื้อซื่นเด้ พักก่อนจังมื้อเนาะ ก่อน มันเป็นเรียกเป็นงานมันกะ มีจักบั้งอยู่บ่ของเจ้า บ่มี บ่มี เออ เออ เป็นหยังเนาะ นี่กะทางแม่ คือว่ายังอยู่ได้ นำบัตรกะยังอยู่ได้ว่าเนาะ ยังอยู่ ยังอยู่ เพราะแบบเขาเอามาให้คนแบบ บูชา 500,000 แล้วแหละ ต้อง 500,000 ว่า 500,000 เออ เอาพี่น้องเนาะ ก็ติดตามเบิ่ง ฮะ เพิ่นสิเอาอีก เพิ่นสิเอาอีกบั้งหนึ่ง เพิ่นสิเอาต่างหากเนาะ เออ เพิ่นเอาต่างหาก เพิ่นว่า เพราะว่าตะกี้ว่าเพิ่นว่าบ่าวแสนซื้อนะ ตัวนี้ เพิ่นสิเอาต่างหาก นี่เพิ่นเว้าอยู่ จังหน่อยเดียวบดเดียวแดดอยู่เนาะ ครับ ดูบรรยากาศ แม่นบรรยากาศเนาะ โอ้ย แดดแทบบาดนี่ เอาพี่น้องเนาะ สำหรับคลิปนี้ก็สิได้ขอตัวจบคลิปลงแล้ว พบพ้อกันคลิปหน้าคลิปต่อไปเด้อพี่น้องเนาะ ถ้าหากว่าผิดพลาดประการใด กราบขอโทษขออภัย FC พี่น้องเบิดสู่คู่สู่คน เบิดทุกท่านเนาะ เป็นกำลังแฮงใจทางบ่าวเผยให้คลิปดีๆเนาะ คลิปต่อไปพี่น้องเอ้ย ทางน้องสายฝนเพิ่นก็จักไปทางใด ไปธุระแหละพี่น้องเนาะ เอาพบพ้อกันใหม่คลิปหน้าเด้อเนาะ ทางประตูเพิ่นก็สิถือติดตอกติดตาลงแล้วบัดนี้ เอาโอเค ประตูสบายดีเด้อ สบายดี สบายดีลูก โดย โดย เอาสบายดีพ่อแม่พี่น้องเบิดสู่คู่สู่คนเด้อเนาะ บ๊ายบายพี่น้อง ไปแล้ว